কইলি তো তোমার মা। এই, তুমি তো কোন সময় বাজারে গেছলা? তোমার কি বিবেক আছে? হ্যাঁ? ও বউ, বাজারে গেছি না নি? গিয়া দেখি এক বেটা আপের খেলা দেখায়, পরে হারু রইছি। তোমার আপের খেলা দেখাবার লাগিয়া গ্যাসরে কইছলাম হাড়ি দেখতা না? ও না, আইছি পরে। ও বউ, তোমার লাগি একটা জিনিস আনছি। আমার লাগিয়া? ও। আমার লাগি আবার কি জিনিস আনছো? ওই আমরা তো ছোট থাকতে খাইতাম, একটা ফিডার আনছি তোমার লাগি। এই, অখন কি ফিডার খাইবার বয়স যে ফিডার খাইতাম, তুমি ফিডার লই আইছো? ও, অখন তো বড় হয়ে গেছো গা। আচ্ছা, বাদ দাও, বাজার আনছো না? এই বাজার, বাজারর টেকা হারাই লিছি। কিতা? হারাই লিছি। তুমি বাজারর টেকা কেমনে হারাইলা? ওই আপের খেলাতে দেখছিলাম কোন বেটা পকেট থেকে আইতা লই গেছে গিয়া। দেখো সে। এই, তুমি তো বাজারটা করলে না, অখন কিতা রান্না আর কিতা খামু? আচ্ছা, খাইবা না। ও বউ, আরেকটা জিনিস আনছি তোমার লাগি। আবার কিতা লইছো? তুমি সারা দিন রইদো কাম করতে করতে কালা হয়ে গেছো গা না? এর লাগি একটা খসখসা সাবান আনছি তোমার লাগি। এটা খসখসা সাবান? সহ কিতা কম তখন এটা হন? ইয়া আল্লাহ, দেখছি না, আমি এটা এমনি লইছি। মনটা চাইতাছে, যেটা রাস্তার মধ্যে পাই লইলে পড়ে, যেটা রাস্তার পাই লইলে পড়ে। ও বউ, তুমি গুসা করো না, আরেকটা জিনিস আনছি তোমার লাগি। থাক, থাক, আর গুসা লাগতো না আমার। ইয়া আল্লাহ, এটা দেখো, এটা তোমার পছন্দ হইব। কিতা দেখিছে? পছন্দ হইব? বাইর হইও না গিয়া। ওই তুমি সারাদিন খালি টুটের মধ্যে লিপস্টিক লাগাও, একটা লিপস্টিক আনছি তোমার লাগি। এটা লিপস্টিক? সবাই কিতা ভালো দেখো? না বে, আমি তো লিপস্টিক তো অত বড় না। দেখো, আমার মিজাজটা গরম করো না, বুঝছো? অত কষ্ট করিয়া, কোনো ইনকাম হয় না, কিচ্ছু করে না। টেকাটা আমার দ্বারা আসলে এই টেকাটা দিছি, তুমি বাজারে যাইছো, টেকাটা আইয়া লিছো। অন তুমি দেন, কোনো বাজার উজার করলে না, কিতা রাইন্দা খামুই রাখো। বাজার তো করতাম, অন টেকা নিছি না চুরে, আমি কিতা করতাম তে? তে বাজারর মাঝে যখন টেকা চুরি করে নিছে, তাহলে কাম কাজ করলা না, করে এরপরে তো বাজার লই আইলা না, বাজারে যখন গেছলা ওই। ও, তুই তো খালি খাইতে ঘরর মাঝে বইয়া বইয়া। আমি খাই আর তুমি খাও না, না? আমি খাই, কাম করে খাই, আর তুই বইয়া বইয়া খাস। এই, তুমি কি কাম করো? হ্যাঁ? কি কাম করো? অতদিন তো বইয়া বইয়া খাইছলা, ইটা কই থাকি আইছলো? তে আবু দাদা তোর বাবার বাড়ি থাকি আনছো? মা, ভুলে গেছো গা? আমার ভাইয়ে তো এদিন 10,000 টাকা দিয়া গেছলো, বইয়া বইয়া যে খাইছো, অতলা দিন ভুলে গেছো গা? ও না, তোর ভাইয়ে তো দিয়ে গেছে। মনটা? আমার একটা আনাবে। একটা একটা নাকি লিগা? হ্যাঁ, বইয়া বইয়া যে খাইতারো, আবার যায় কইতারো, বিলে বাদ দেও। আবার মনো থাকতো নাকি লিগা? এ, তুই খালি খাইতে করবি নি আমার সাথে? খাইতে করতাম কিতা? আচ্ছা, তোমার কিতা বিবেক কখনো হইতো না? দেখো জানি আমি আবার কিতা করলাম রে? তুমি কিতা করছো মানে? এই, আমরা বিয়া হইছে কতলা দিন হইছে, তুমি ওখানে কাম কাজ করো না, একদিন কাম করলে 10 দিন বইয়া খাও, ইটাতে কে সংসার চলে? খা, খা, ও তো কাম আমার জানো না। কাম জানো না তো কিতা জানো কো? আমি বেটারে কইছি বলে আমার বিয়াটা করে না কা। আমি আরো কয়টা দিন ঘুরে ঘুরে খাই। না বেটা, তারা দিয়ে আমার গলা থেকে বান্দর আইনা ঝুলাই দিছে। কিতা কইলা মানে? না, কথার কথা কইলাম, বিয়া করাই দিছি, এই কথা কইলাম। আমি বান্দর? হ্যাঁ? আমি বান্দর? এই, তুমি জানো আমার লাগি কত বেটা পাগল আছিল? হ্যাঁ? তুমি তো কও, তোমার দ্বারে যে আমার বিয়া দিছে, তোমার সাত কপালের ভাগ্য যে আমার মতো ফুরিরে তোমার দ্বারে বিয়া দিছে, বুঝছো? তোর লাগি বেটা পাগল আছিল? মা, তুমি জানো না নি কিয়া? কই, তোর মাঝে তো একটা বুঝতা দেখি না। এই, মানুষের মধ্যে কোনো একটা জিনিস থাকে, হ্যাঁ? তুমি দেখছো আমি কত সুন্দর, হ্যাঁ? ওই, তুই তো অত সুন্দর না। মুখের মাঝে এতলা ক্রিম লাগাইছে, তার তো বুঝতা দেখি না। আমি সুন্দর না? কিতা সুন্দর? তোর তো বেটেন, কত সুন্দর সুন্দর বেটেন বাজার হাটো গেলে দিয়ে আমি কই সর্বনাশ, বিয়াটা করে কি ভুল করলাম রে? কিতা? কিতা কইলা তুমি? বাজারে বেটেন দেখবার লাগি যাও, হ্যাঁ? সারাদিন বাজারে বেটেন দেখবার লাগি যাও, এর লাগি তো টেকা লইয়া যাগা। পকেট থেকে আবার টেকা কেমনে লইয়া যাগা? তুই তো কত বেটেন তোর লাগি পাগল আছিল। আর আমি বেটেনর কথা কইছি, এখন খুশি হয়ে গেছি গিয়া। আমার লাগি বেটেন পাগল আছিল, বিয়ার আগে পাগল আছিল, বিয়া করার লাগি। তো তুমি আবার এখন কি লাগি যাই বেটেন দেখো? তোর লাগি খালি বেটেন পাগল আছিল না, তুইও বেটেনর লাগি পাগল আছলে। আমি পাগল আছলাম, বুঝা পড়ছে? তুই যে বেটার লাগি পাগল আছলি, বেটার লাগি বিয়া হইতে, আমার ঘরে কেন আইছস কউদি? তোমার দ্বারে আইলাম, আমার কিন্তু তোমারে বিয়া করার ইচ্ছা ছিল নি তে, আমার বাপে তো বিয়াটা দিছে তোমার দ্বারে, নাই তো কে বিয়া বলে তোমার মতো দেখি একটা বিয়া করলাম। কিতা করলা? বালা একটা ফুরি দেখি করলাম। বালা যে ফুরি দেখি বিয়া করলা। আমার মতো ফুরি দেখি না তোমার সংসার করতেছো, অন্য ফুরি অইলে টুকুরটা মারা বাদ দিল নে, বুঝছো? মা, এই যে বেটা হাত দিলা শুনল। ও আব্বা, তুই শুনলে হাত দিলাইছে আমার। আজকে তো তোরা যে কিতা করবো আমি কই জানি না। আব্বা গো, দেখো গো, আপনার পোলা কিতা করছে গো, আব্বা, কই আপনে? দেখো স্যার, কারবারটা তোরে মারছি আমি। মারছো না তো আব্বা, তারে বিচার দিতে গেলে তুমি তো বেক্কল কে তো জানো না। আব্বা! আব্বা, কই গেছইন আপনে? এই, আরো। বিচার দিতাম আমি, তুই তো বিচার দিলাম কে? আব্বা তো আর বিশ্বাস করতো না, কারণ আমি আব্বারে যেটা কই, আব্বা এটাই বিশ্বাস করে, বুঝছো? বুঝা তো তোর বাপ, আমার বাপ না। আব্বা! আচ্ছা। আব্বা গো, কই এই, খারাপ, এই। মিজাজটা কি খারাপ হয়? আচ্ছা, যা কইতাম না, তুই তো আমার ট্যুর দিস, কইতাম না, যা। আচ্ছা, তো কইও না, আর যদি কও, তাইলে তো বুঝো। আব্বা! ও যাই। তাইলে তো বুঝোই কিতা করমু। আব্বার দ্বারা কইমু, আর চিনোনি, ওই একদিন দেন, কামো পাঠাইছো, সারা দিন দেন, রইদের মাঝে, খেতের মাঝে নিয়া কাম করাইছো, ই কথা তো আর ভুইলা গেছো কেন না? ই কথা মনে আছে নি? ই বেটা বিয়া না করে যে আমার জীবনটা নষ্ট করলো। জীবন নষ্ট করছে না, কও আমার মতো ফুরিরে বিয়া করছো দি কেনে? অখনো তোমার সংসারটা ঠিক আছে, আর নাই তো কোন দিনে শেষ অইয়া গেল কেনে? কিতা? তুইও তো আমারে বাঁচাইছ। আমি তোমার আবার কিতা করলাম? হ্যাঁ? আমি তোমারে কিতা করছি? কই না, অকল কথা কই না, ওকে মানছি না লাগবো, যা। অকল কথা কিতা কইতা? হ্যাঁ? জীবন দেখা তো আমার মতো কোনো খুঁত আছে? না, না, কইলাম না, তোর তো সুন্দর বেটি না, দেশই নাই। আমার মতো সুন্দর বেটি না, দেশই নাই। আমি যে সুন্দর, বাবা রে, বিয়া তো করছো, করার পরে দেখছো নি, গ্রামের বেটি দেখতে শুকুরের মতো বেকুল্লা গুলা, অত সুন্দর বেটি লইয়া পড়ছি, এর মতো কপাল কি আর আমরা রইতে পারে না, তোমার বন্ধু তুই যে কি জাত সুন্দর আমি জানি না, এই, তোরে দেখাইয়া দে, এ তুঙ্গা, তুই বার ফুলারে বমি করাইলো। আমারে দেখাইয়া তুই বার ফুলারে বমি করাইছি, কথা তোমারে কেডা কইছে? আমি মনে হুনছি না। আমারে দেখাইয়া বমি করাইছে না, আমি সুন্দর বেশি এর লিগা বমি করছে। ওই, ই যে সুন্দর ফুরি দেখতে তুই বমি করে, মানে আমি বুঝি না মনে হয়। ই যে সুন্দর ফুরি দেখছো না জীবনে, আকাশ থেকে পরিটা নামাইছি আমি, বুঝছো? এর লিগা বমি করে দিছে তোরে দেখিয়া। মা, পরি দেখ, জীবনে কি আর পরি দেখছে, পরি দেখতেই বমি করে দিছে সাথে সাথে। আমারে মাতাইস না গো। তোমার আর কিতা মাতাইতাম? এই, আচ্ছা, ভালা কথা, হুনো। ইতা হাইজ্য উজ্জ কইরা লাভ নাই, আমার হাইজ্য উজ্জ করতে মনে চায় না। কাম কাজ করতা নি? এই করতাম। করবা? আর তোর বাপরে কো, আমার একটা চাকরি দিত কো। বাবার কো চাকরি দিত? এই, তোমার কিতা পড়ালেখা আছে চাকরি দিত? আর আমার বাপ কিতা কোন বড় ইয়া নিতা যে আমার বাপে তোমারে চাকরি দিব? তো তোর ভাই এক কাম কর, তোর বাপরে কো আর 10,000 টিয়া দিত, আর কটা দিন বইয়া খাই। বইয়া খাইতো, আবার বইয়া খাইতো। বইয়া খাওয়ার না, হুনো, আমি একটা বালা বুদ্ধি দেই। ওই ইয়া আছে না নি, আমার যে স্বর্ণ লাইন আছে, ইটাইন আমি বন্ধক দিমু, বেচতাম না কিন্তু। আচ্ছা। হুনতাছো নি আমার কথা? ও, কও, হুনতাছি। আবার কিন্তু তেরা বেরা করবা না। আমি যেটা কই, এটা সুন্দর করে হুনবা, হুনলে তোমারও ভালা অইবো, আমারও ভালা অইবো, বুঝছো? আচ্ছা, কও। ই স্বর্ণ নি বন্ধক দিয়া, এরপরে মনে করো, ওই বাইরে ফোন দিমু, আমি আব্বারে ফোন দিমু, দিয়া কইমু বিলে 20,000 টেকা দেও, আমি অসুস্থ, আমার ডাক্তার উক্তার দেখাইমু, কথা কইয়া আইনা সেটা একটা ব্যবসা দিবা, বুঝছো? ও, ঠিক আছে, দিবা না। পইলা বন্ধক দিয়া খামু, এরপর বেচা খামু। কিতা কইলা? না, তোরে না, আমার কথা আমি কইতাছি। ব্যবসা বড় একটা ব্যবসা দিবি, কথা কইতাছি। জি না, ইবার ব্যবসা দিলে তুমি দোকান চালাইতা না, দোকানের সাথে আমিও থাকমু, বুঝছো? একবার আমি নিজের হাতে ব্যবসা দিয়া দিমু, চার দোকান দিমু একটা, সাথে আবার পানও। তুই যদি যাস দোকানের মাঝে, তো বেটা যে আইবো তোরে দেখবার লাগি হানি। তাহলে তো ভালোই হইবো, বেটা না আমারে দেখে দেখে ওগো কাস্টমার আমারে দেখে দেখে আইবো, বুঝছো না, সুন্দর ফুরি রে দেখে। না, ও তো গিয়ে দোকানের মাঝে গিয়ে বেটা দেখে তখন লাগছে না। ঘরো থাকবে তুই। বউ ঘরো থাকবে, তুই কেন দোকান চালাইতে গো? তা আমি যখন দোকানো যাইতাম না, তো তুমি কি লিগা বুঝো না? তুমি কি লিগা বুঝো না? না, বুঝছি, তুই ভালো যাওয়া লাগছে না, আমি এখনই ব্যবসা করবো, যা। করবা তো সুন্দর কইরা। হয়। ইটা আবার বুঝো, বড় অন্য করে দেখতে লইবো, অইলে সুন্দর কইরা ব্যবসা করতে পারো না। তোরা তো এমনি সাদা যাচ্ছি, তুই তো সুন্দর হই। ওই যা, যা, শোনো, কর, আবার। আচ্ছা, তুই আর কর, আর এক কাম কর, ডাইল আর আলু ভর্তা করে আজকে খাইলাম নে। আচ্ছা, তো কইরা লে, আর আসলে তো আমি বাইরে ফোন দিতাছি, বুঝছো? সুন্দর কইরা চা আর পানের দোকানটা দিবা, বুঝছো না? মুরব্বিরা যারা আছে, চা পান খা, বুঝো না? আচ্ছা, যা কর, আয়। আচ্ছা। উড়ুন দেও, আয়।